హాయ్ ఎవ్రీవన్, వెల్కమ్ టు గో గ్రీన్ లైఫ్. చూసారా ఎన్ని పిచ్చుకలు వచ్చాయో కదండి నా బాల్కనీలోకి. చాలా బాగా అనిపించిందండి నాకు. కాకపోతే బాధగా కూడా అనిపించింది. అవన్నీ కింద మిగిలిన గింజలన్నీ తింటూ ఉన్నాయి. ఎందుకు అంటే నేను ఈసారి 1 మంత్ కంటే లేట్ అయిపోయిందండి పెట్టడం, తీసుకువచ్చేవి. సో ఇంకా కింద ఉన్నవి, సైడ్కి ఉన్నవి, ఇంకా ఎక్కడెక్కడే ఉన్నాయి అన్నీ వెతికి వెతికి తింటున్నాయండి. కానీ బాగుంది వాటిని అలా బాల్కనీలో అన్ని పిచ్చుకలను అలా చూస్తూ ఉంటే చాలా బాగా అనిపించింది. కానీ ఇలా కింద తినకూడదు అవి. నేను పెట్టిన దాంట్లో తింటే బాగుంటుంది. అక్కడ ఎత్తుక్కుంటున్నాయండి. పాపం అందుట్లో అయిపోయినాయి, ఫుల్గా అయిపోయినాయి అనేసి ఇంకా కింద వచ్చేసి కింద ఉన్నట్లు అన్నిట్లో తింటున్నాయి చూసుకుని. కానీ చాలా వచ్చాయండి, అసలు చాలా వచ్చాయి. వాటి మీద ఉంటే అన్ని ఉన్నాయని తెలియట్లేదు నాకు. కింద ఉంటే విడివిడిగా చూస్తూ ఉంటే ఇన్ని ఉన్నాయా, ఇన్ని వస్తున్నాయా అని ఆనందంగా అనిపించింది నాకు. ఈ మధ్య ఉట్టి పిచ్చుకలే కాకుండా అంటే గోరింకలు, ఇంకా 2 pairs ఆఫ్ బర్డ్స్, ఏవో నాకు తెలియదండి వాటి పేర్లు కొన్ని. పీజియన్స్ అయితే పిల్లల్ని పెట్టింది, ఇంకా అవి ఎక్కువ వస్తున్నాయండి. ఇంకా చాలా రకరకాల పక్షులు, అసలు నాకు తెలియదు పేర్లు కూడా, కానీ చూడడానికి ఎంత అందంగా ఉన్నాయనండి. ఇలా పిచ్చుకలు రావడం మొదలుపెట్టిన తర్వాత చిలకలు, ఇంకా ఫస్ట్ చిలకలు బాగా వచ్చావండి. ఇప్పుడు ఈ సీజన్ చిలకలు రావేమోనండి. ఇప్పుడు ఎండాకాలం స్టార్ట్ అయితే ఇంకా వస్తాయి అనుకుంటున్నాను. అవి వస్తే కనుక నేను అవి కూడా క్యాప్చర్ చేసి మీకు పెడతానండి. చిలకలు చాలా అందంగా అనిపిస్తాయండి వచ్చినప్పుడు. బాగా సౌండ్ చేస్తాయి. అవి వస్తే సిగ్నల్ తెలిసిపోద్ది అనమాట ఈజీగా. ఎంత దూరంలో ఉన్నా చిలకలు వచ్చాయని తెలిసిపోతుంది క్లియర్గా. కానీ చిలకలకి ఏంటనండి వీడియో తీయడానికి చాలా కష్టం నాకు. కొంచెం సౌండ్ రాగానే ఇంక ఎగిరిపోయి ఒక 2-3 days రావండి. అందుకనే నేను చాలా చూసుకొని ఎప్పుడైనా ఒక్కసారి వీడియో తీస్తాను. అస్తమానం చిలకలకైతే వీడియో తీయడం కుదరదు. పిచ్చుకలు మాత్రం అంత పట్టించుకోవండి. పక్కన నుంచి ఉన్నా కానీ అంత భయపడిపోయి అంత ఇదిగా ఉండవు. కాకపోతే ఎందుకు అంత డిస్టర్బెన్స్ దానికి కూడా చేయడం అనేసి నేను పిచ్చుకలకు కూడా అంత డిస్టర్బెన్స్ చేయనండి. చాలా పక్షులు వస్తున్నాయండి ఉట్టి ఇవే కాకుండా. అందుకు నాకు బాగా అనిపించింది అనమాట. కొంచెం మొదలు పెడితే చిన్నగా కంపల్సరీ ఏదో హాబీలాగా పెట్టలేదండి నేను. ఊరికే పెడదాము, అసలు ఎండాకాలం వచ్చింది, వాటర్ కొంచెం పెట్టి ఏదైనా ఫుడ్ పెడితే కొంచెం బాగుంటుంది అన్నట్టు చిన్నగా స్టార్ట్ చేశానండి నేను ఫస్ట్లో. అవి అంతగా రావడం చూసి నాకు ఇలా అనిపించింది అనమాట. ఇప్పుడు కూడా నేను పెద్దగా ఏం చేయట్లేదు. ఒట్టి కంటైనర్స్ ఒక 4 తీసుకున్నాను. అది కూడా దూరంగా పైకి అలాడుతూ ఉంటే వాటికి భయం లేకుండా ఉంటుంది అనేసి ఇదివరకు కింద పెట్టేదాన్ని. సో అంతే డిఫరెన్స్ అండి. సో ఇప్పుడు పైన పెట్టేటప్పటికి ఎక్కువ వస్తున్నాయి అనమాట, బాగా ఎక్కువ వస్తున్నాయి. సో ఇది అండి నా స్టోరీ, ఎలా స్టార్ట్ చేశాను అనేది. సో ఇది చూసిన తర్వాత నాకు ఖచ్చితంగా ఇంకా అయిపోగానే పెట్టేయాలి, కంప్లీట్ అవ్వకముందే తీసుకురావాలి, ఇలాంటివన్నీ అనిపిస్తున్నాయి అనమాట. సో నా అలాగే ఎవరైనా షేర్ చేస్తూ ఉంటే వాళ్ళకి తెలుస్తుంది. ఒకవేళ తెలియక చేయలేకపోయిన వాళ్ళకి ఇలా చిన్న చిన్నవి చెప్పడం వల్ల ఏం తెలుస్తుంది. ఆర్ఎల్స్ అసలు ఏది పాసిబిలిటీ లేని వాళ్ళకి ఇలాంటి వీడియోస్ చూసైనా హ్యాపీనెస్ వస్తుంది కదండి. అందుకనేసి చూడండి, ఆ చివర ఆ పైన అటక మీద నుంచి చూసుకుంటూ ఉంటాయండి ఇక్కడ ఎవరైనా మనుషులు ఉన్నాయా లేరా అనేసి. ఇంకా అప్పుడు వస్తూ ఉంటాయి అన్నమాట, దూరంగా చూసుకుని అక్కడి నుంచి వస్తూ ఉంటాయి. అట్లా చూసిన తర్వాత అసలు ఎలా డిస్టర్బ్ చేయాలనిపిస్తుంది అండి మనకి. ఇంకా నేను అస్సలు డిస్టర్బ్ చేయను, దూరంగా కూర్చొని చూస్తున్నాను. చూసారా ఇప్పుడు నేను కూర్చున్న ప్లేస్లో అలా కూర్చొని చూస్తూ ఉంటాను. ఇంకా అటు పని చేసుకుంటూ ఉంటాయి. అదే చిలకలు అయితే మనం కొంచెం కనిపించినా అక్కడైతే ఉండవండి, అస్సలు ఉండవు అక్కడైతే. నా వాయిస్లో వింటుంటే మీకు చిలకల సౌండ్స్ చాలా వస్తూ ఉంటాయి బాల్కనీలోకి. కాకపోతే వీడియో తీయడానికి మాత్రం కుదరదండి. వీడియో చాలా రేర్గా తీస్తాను చిలకల్ని, ఎందుకంటే చిలకలకు ఒక్కసారి 2 సార్లు డిస్టర్బ్ చేసామంటే అసలు చాలా రోజులు రావయ్యి. అందుకని అస్సలు మ్యాక్సిమం డిస్టర్బ్ చేయకుండా ఉంటానండి. చూడండి మా సింబా ఇక్కడే ఉంది. ఈవినింగ్ 5 ఆ టైంకి మాత్రం బాగా ఎక్కువ వస్తాయండి. చూడండి అందుట్లో మొత్తం ఖాళీ అయిపోయింది. అయినా కానీ అక్కడే ఎలాగోలాగా ఎంతో కొంత తిందామన్నట్టు ఇంకా లాస్ట్లో ఉన్నవి తీసుకుని తిందామన్నట్టు బోల్డ్ అని వచ్చేసినాయి. ఇంకా అలాగే ఇంకా చూశానండి, లేదు ఇంకెలాగైనా తీసుకొచ్చేయాలి అనేసి డిసైడ్ అయిపోయాను నేను. చూడండి కింద కొంచెం ఉంటాయి కదండి, వాటిని తింటున్నాయి. ఇంకా సరే ఇలా కాదు తెచ్చేసుకోవాలని ఇంకా ఇంట్లో విడివిడిగా కూడా పెడతానండి నేను. కొన్ని అన్నీ అయిపోయినాయి, అందుకనేసి తెప్పించానండి. ఇంకా 4 వాటిల్లో విడివిడిగా మొత్తం అంతా సరిపోయేలాగా అడ్జస్ట్ చేసుకుంటూ వేసేసానండి మొత్తం. ఇంకా రెండిట్లో వేసిన తర్వాత కూడా ఒక కవర్ కొంచెం మిగులుతుంది నాకు. సో ఆ కొంచెం కూడా నేను విడివిడిగా చిన్న వాటిల్లో పెడతానండి, ఎందుకంటే ఎక్కువ వచ్చినప్పుడు వీటిలో ప్లేస్ సరిపోవట్లేదు వాటికి తినడానికి.
విడిగా పెడితే కనుక కొంచెం అక్కడ కొన్ని ఇక్కడ కొన్ని అలా తింటున్నాయి అన్నమాట. అందుకనేసి ఈ ఫుడ్ ఎక్కడ దొరుకుతుంది అని కొంతమందికి డౌట్ ఉంటుందండి. ఎక్వేరియం షాప్స్కి వెళ్తే మనకి అక్కడ ఖచ్చితంగా బర్డ్స్ ఫుడ్ ఉంటుందండి. బర్డ్స్, పెట్స్, ఫిషెస్ అన్నీ అమ్ముతారు కదండి. అలాంటి ప్లేసెస్లో బర్డ్స్ ఫుడ్ కావాలి అంటే ఇదే ఇస్తారండి. సో అక్కడ ఖచ్చితంగా దొరుకుతుంది. కేజీ వచ్చేసి 80 రూపీస్ ఆర్ 60 రూపీస్ అలా ఉంటుందండి. సో 2 kgs తీసుకొస్తాను నేను ఎవ్రీ మంత్. సో నాకు 4 బౌల్స్ ఉన్నాయి, అందులో సరిపోతాయి. అండ్ ప్లస్ ఇలా చిన్న చిన్న వాటిలో పెట్టుకోవడానికి కూడా నాకు బాగా సరిపోతుందండి. అక్కడ నెస్ట్ ఉంది, నాకు నెస్ట్ ఎక్కడ దొరికిందండి రోడ్ మీద, అది తీసుకొచ్చుకుని దాంట్లో ఫుడ్ వేసుకుని పెడితే వాటికి చాలా హ్యాపీగా అనిపిస్తుంది నాకు తింటూ ఉంటే. అవి న్యాచురల్ ఫీలింగ్ లాగా ఉంటుంది అనమాట. సో ఇవి వచ్చేసి బిస్కెట్స్కి వస్తాయి కదండి మనకి, ఆ ట్రేస్ అనమాట, ప్లాస్టిక్ ట్రేస్. ఇంకా వాటిల్లో కూడా అలా పెట్టేసి వాటర్ పోసేసి ఇంకా అలా పెట్టేసి ఉంచుతానండి నేను అన్ని ప్లేసెస్లో. ఇక ఫుల్ అయిపోయింది. ఇంకా ప్లేట్స్లో కూడా అలా పెట్టేసి పాతది పెట్టానండి, ఇంకొంచెం మిగిలినాయి కదా అవి పాత ప్లేట్లో పెట్టాను. ఇలా బిస్కెట్ ట్రేస్ వీటిల్లో అన్నిట్లో ఫుల్ చేసేసి పెట్టేశానండి. పెట్టడం ఆలస్యం అండి, చూడండి బుజ్జి పిచ్చుకొచ్చి తినేస్తుంది. ఇంకా అలా చాలా వచ్చినాయని నేను ఇంకా మళ్ళీ అక్కడ డిస్టర్బ్ చేయడం ఎందుకు అనేసి నేను వీడియో క్యాప్చర్ చేయలేదు. కానీ చూడండి రాగానే మళ్ళీ హ్యాపీగా ఇంకా అక్కడ కిందకి రాకుండా పైన ఉండేసి తినేస్తున్నాయి. సో కింద తింటే ఏంటంటేనండి వాటి భయపడుతూ తింటాయి. ఎవరైనా మనుషులు కదిలినా కొంచెం మైండ్లో పెట్టుకోవడం ఉంది కదండి, అది కదిలినా ఎగిరిపోతూ ఉంటాయి బాగా. అవి తింటున్న సాటిస్ఫాక్షన్ ఉండవు. అదే పైన అయితే కొంచెం వాటికి సేఫ్టీగా ఉంటుంది. అందుకనేసి నేను ఎక్కువ పైన ప్రిఫర్ చేస్తానండి.